呢一集會講解2022年 DSE Geography MC 第5題目1 Restricted Access Power Line 同埋 Mangrove 可唔可以喺 Grid Square 9481度揾到？呢一集會同大家一齊揾9481，同埋試下揾 Restricted Access Power Line 同埋 Mangrove。題目叫我哋揾 Grid Square 9481，東行、北行、左下角。要揾嘅9481係呢一格，放大咗個 Grid Square 9481就係呢一格。選項1叫我哋揾 Restricted Access 限制通道，Restricted Access 就喺呢度。但我一開頭都係揾唔到 Restricted Access 嘅，要用間尺咁樣掃過去就會見到㗎啦。選項2叫我哋揾 Power Line 電纜，佢係咁樣黑色一條嘅，而家 highlight 藍色嗰條就係電纜。即使考試揾唔到電纜都唔使擔心，因為你可以推斷出嚟，度假村一定係有電嘅，所以佢點都有 power line。Mangrove 係個水入邊，同埋有啲樹喺度。呢度啲湖全部都係藍色嘅，所以冇 mangrove。Mangrove 仲係沿海地區嘅，所以呢度係冇可能有 mangrove。選項1同2正確，答案係 C。想知多啲 map reading 技巧？咁嚟睇 Jessica Chow 頻道嘅地圖閱讀系列啦！